네, 안녕하세요. 보험변호사들 채널의 이영렬 변호사입니다. 네, 오늘은 예민한 문제인데요. 층간소음에 대한 이야기를 좀 해보려고 합니다. 최근 코로나 상황 때문에 집에 머무는 시간이 많아지면서 층간소음으로 인해서 고통받는 분들이 많아졌는데요. 그분들이 예전에는 개인적으로 업무를 처리하시다가 이제는 변호사까지 찾아오는 상황이 됐습니다. 언론에 많이 보도된 것처럼 층간소음 문제로 인해서 폭행 사건이 발생하기도 하고 심지어는 살인 사건까지 발생하기도 합니다. 생활에 밀접해 있는 사건이긴 하지만 뾰족한 해결책이 없어서 많은 분들이 고민을 하고 있는데요. 해당 문제에 대해서 제가 한 4가지 정도 질문 사항에 대해서 좀 답변을 드리도록 하겠습니다. 네, 첫 번째는 층간소음이 법적으로 어떻게 정의되는지를 문의를 주시는데요. 공동주택 층간소음 범위와 기준에 관한 규칙에 따르면 공동주택의 층간소음 범위를 입주자 또는 사용자의 활동으로 인하여 발생하는 소음으로 다른 입주자 또는 사용자에게 피해를 주는 것이라고 규정하고 있습니다. 뛰거나 걷는 동작으로 인해 발생하는 소음인 직접 충격 소음, 또 텔레비전이나 음향기기 등을 사용을 통해서 발생하는 소음인 공기 전달 소음으로 나누어지는데요. 주의를 하셔야 될 부분은 욕실이나 화장실, 다용도실에서 물이 흐르는 급수 배수로 인한 소리나 아니면 강아지 등이 짖는 소리는 사람이 만들어내는 소리는 아니기 때문에 층간소음에는 해당되지 않는다는 부분을 주의하셔야 됩니다. 층간소음의 종류에 따라서 법적 기준도 달라지는데요. 직접 충격 소음의 경우는 주간에는 1분간 등가소음도 43dB, 최고 소음도가 57dB 이상인 경우, 또 야간에는 1분간 등가소음도 38dB, 최고 소음도 52dB 이상인 경우 층간소음에 해당합니다. 공기전달 소음의 경우는 5분간 등가소음도가 주간 45dB, 야간은 40dB 넘으면 층간소음으로 규정하고 있습니다. 해당 데시벨 넘는지 여부가 중요하기 때문에 층간소음에 대해서 측정을 했을 때 해당 기준은 넘어야지 층간소음으로 볼 수 있습니다. 40dB이 아이가 뛰는 소리, 44dB이 피아노 소리 정도로 보니까 이 부분을 기준으로 생각하시면 되겠습니다. 두 번째는 층간소음을 일으키는 주민들을 처벌할 수 있는 법조항이 있냐는 문의를 많이 하시는데요. 공동주택관리법에 따르면 공동주택에서 발생하는 층간소음으로 인해 다른 입주자가 피해를 입지 않도록 노력해야 한다고 규정하고 있지만 벌금이나 과태료 같은 실질적인 처벌 규정이 없는 것은 사실입니다. 그러나 층간소음에 대해서 처벌하는 규정이 아예 없는 것은 아닌데요. 경범죄처벌법에 따르면 악기, 라디오, 텔레비전 소리 등으로 인해서 소리가 지나치게 큰 경우에 시끄럽게 한 사람은 10만 원 이하의 벌금, 구류, 과료에 형에 처할 수 있다고 규정을 하고 있습니다. 하지만 들으신 것처럼 처벌 수위가 워낙 낮기도 하고 고의성의 정도가 입증되어야 되기 때문에 실질적으로 처벌로 이어지는 경우는 쉽지가 않습니다. 네, 세 번째, 그렇다면 층간소음에 대해서 어떻게 대응할 수 있을까요? 라고 질문을 해주시는데요. 첫 번째는 관리사무소에 도움을 요청하는 방법입니다. 네, 공동주택관리법에 따르면 층간소음으로 피해를 입은 입주자는 관리 주체에게 층간소음이 발생했다는 부분을 알릴 수가 있고, 관리 주체는 이에 대해서 사실 확인을 할 필요가 있습니다. 이때 공동주택관리사무소는 입주자에게 소음을 유발하지 않도록 관리를 좀 요청을 하고 제지를 요청을 할 수가 있습니다. 다만 이것 또한 강제할 수 있는 방법은 없기 때문에 다소 불완전한 해결 방법입니다. 두 번째는 입주자 대표 회의에 협조를 요청하는 방법입니다. 각 공동주택마다 관리규약이 상이하기 때문에 각 아파트마다 좀 관리규약을 봐야 되지만 아파트에서도 층간소음 문제가 많이 대두되면서 입주자 대표회의에서 별도의 층간소음 관리위원회를 두는 경우가 많습니다. 저희 아파트도 관리위원회를 두고 있는데요. 관리위원회에 접수를 하면은 관리사무소에서 해당 호실에 찾아가서 소음을 측정을 하고 윗집에 찾아가서 좀 공고를 하는 그런 방법을 취하고 있습니다. 네, 세 번째는 외부기관의 도움을 받는 방법인데요. 층간소음 이웃사회센터는 빠른 상담이 가능하다는 장점이 있습니다. 또 중앙공동주택관리분쟁조정위원회라는 곳이 있는데요. 전문가 15인이 구성으로 되어 있고 분쟁을 신속 공정하게 해결하는 분쟁기구로서 활용되고 있습니다. 이 같은 방법으로도 문제가 해결되지 않는다면 개인적으로 법적 대응을 생각하시는데요. 세 번째로 생각해 볼 수 있는 부분이 내용증명을 발송하는 방법입니다. 내용증명에는 본인이 어떤 피해를 입고 있고 해당 피해가 얼마나 지속되었고 내용증명을 발송하는 방법인데요.
어떤 피해가 발생했는지를 구체적으로 적시하는 것이 좋고, 정중하게 이제 층간소음이 계속될 경우에 민사소송을 진행할 수 있다라고 고지를 하는 것이 좋습니다. 네 번째가 이제 마지막 방법인데요. 형사적으로 처벌은 되지 않기 때문에 민사소송을 생각을 해볼 수가 있습니다. 소음이 얼마나 발생했는지, 일상생활에서 얼마나 지장이 되었는지, 그 피해 범위에 대한 입증이 좀 중요한 문제가 되는데요. 증거를 확보하기 위해서 소음이 발생하는 경우 녹음을 한다거나 아니면 관리사무소나 입주자 대표회의에 신고 접수를 한 내용을 좀 기재를 해두시는 게 좋습니다. 하지만 실제로 해당 사건이 진행되더라도 위자료 인정되는 범위가 한 100만 원에서 300만 원 정도에 불과하기 때문에 변호사 비용이 좀 더 많이 나올 수도 있습니다. 경제적 측면으로만 봤을 때는 소송이 크게 이익이 되진 않는 것으로 보이긴 하는데요. 하지만 소송을 통해서 위자료가 100만 원, 200만 원이 인정된다면 윗집에서 이제 층간소음 발생을 멈출 수 있기 때문에 그런 의미에서 이제 변호사를 선임해서 이제 민사소송을 진행하는 분들도 있습니다. 네 번째 문의하시는 부분이 직접 찾아가서 이제 항의를 하는 방법이 괜찮은지라고 문의를 해주십니다. 윗집에 층간소음이 발생했다는 이유로 올라가서 벨을 누리거나 아니면은 큰 소리를 치거나 문을 두드리거나 하는 행동은 사실 그 범위를 넘어서는 경우에는 형사처벌 대상이 될 수도 있습니다. 또한 접근금지 가처분 신청의 대상이 될 수도 있는데요. 2013년도 서울중앙지법은 윗층 주민이 아래층 주민을 상대로 제기한 접근금지 가처분 신청에서 층간소음 항의 기준을 제시를 했습니다. 판결에 따르면 천장 두드르기, 전화, 연락, 문자, 메시지로 항의하는 등은 가능하다고 보고 있고요. 초인종을 누르거나 현관문을 두드리거나 직접 찾아가 항의하는 것은 금지를 하고 있습니다. 이 사건에서도 아래층 주민이 위층에 또 찾아가서 위층 주민이 접근금지 가처분 신청을 하였는데 해당 신청이 인용이 되었습니다. 또한 주거 침입이나 협박, 또 새롭게 지금 시행되고 있는 스토킹 처벌법 위반, 또 손괴, 폭행죄 등으로 처벌을 받을 수가 있습니다. 윗집에 올라가 문을 두드리고 문을 열려고 했다면 실제로 문 안으로 들어가진 않았더라도 주거의 평온성을 침해했다면 주거 침입죄가 성립을 할 수가 있습니다. 또한 상대방에게 오랜 기간 연락을 하고 찾아갔다면 협박이 될 수도 있고요. 최근에 시행된 스토킹 처벌법의 대상이 될 수도 있습니다. 또한 현관문을 발로 차 현관문이 훼손되었다면 고의성이 인정되어 손괴죄 처벌을 받을 수도 있고요. 아래층에서 우퍼 스피커를 설치해서 윗집으로 소음을 계속 유발했다면 폭행 또는 경범죄 처벌법 대상이 될 수도 있습니다. 폭행이라는 것이 직접 신체적 접촉을 해야만 되는 것으로 오해하시는 분들이 있긴 한데요. 소음을 크게 유발한 경우도 폭행죄가 성립한다는 사례가 있기 때문에 고의적으로 이제 우퍼 스피커를 설치해서 소음을 유발했다면 폭행죄에 해당될 위험성도 있습니다. 네, 여기까지 층간소음에서 발생할 수 있는 법적인 문제들에 대해서 살펴보았는데요. 본 주제를 살펴보면서 제가 느낀 부분은 피해자를 보호하기 위한 이제 법적인 제도들이 좀 부족하다는 부분을 알게 됐습니다. 사실은 이 부분은 조금 시간이 지나야 법적인 장치가 보완이 될 것 같은데요. 제가 오늘 말씀드렸던 내용을 토대로 해서 피해자면서 또 새로운 가해자가 되지 않도록 주의를 하실 필요가 있을 것 같습니다. 네, 궁금하신 점 댓글 달아주시면 답변 드리겠습니다. 영상 끝까지 봐주셔서 감사합니다.